হমা জানিলু, here I am Tapati Singha from Nungshipi Imar Phiral. Again, I have come up with a new live today. I welcome all of you to my live. Me Tapati সিংহ নুংশিপি ইমার ফিরালেত্ত নুয়া লাইভহানাত আহেসু। আজিকার এরে লাইভহানাত আবক চাবানা নুংশিল মোর হাবি বেয়াপা বেইবুনি, মোর হাবি মারুপ মাসাঙরে সম্ভাষা জানাউরি, আহিয়া যৌ দিক আমার ঠারে, আমার ইমার ঠারে। য়ারি দিক, ইউটিউবে পরং পরং করে আমার ঠারহান গুজুরিক, হাবিহান তিলইক, হাবিহান আকপেইতইক, আকপেইতইয়া ঠারহান গুজুরিক, ঠারহানরে পাল করিক, ঙাল করিক, শাল করিক, শিল করিক, আমি যে জাত আহান আসি, আমার ঠার এহানলো আমি হাবির ভিতরে নিয়া ফৌকরিকা, আমার জাতর কথা মাতিক, আমার ঠারর কথা মাতিক, আমার সংস্কৃতির কথা মাতিক। কত কিতা য়ারি দেনারতা আসে, হাবিহান আকপেইতইয়া য়ারি দিক, এহান মাতানিকা মি নিক্কাদিন তপতী সিংহ মোর এরে ইউটিউব চ্যানেল এগত মাদানে কোনো সময় রাতিও আহুরি, এপে মাঝে লাইভে আহুরি, এতা কথা মাতানির সালেদে, এতা য়ারি দেনার সালেদে। মি এপে আকখুরুম করেসিলু যে আমার যেতা কন্টেন্ট করিয়ার বিষ্ণুপ্রিয়া মণিপুরী মানু য়ামপা আসি, উতাই কন্টেন্ট হঙকরিয়ার। মি যেবাকা সার্চ করুরি এপে মাঝে, সাদে করিয়া যেবাকা চাউরি ইউটিউবে, উপে দেহুরিতা, যে সিংহ ইকরেসি বা উসাদে মণিপুরী, আমার বিষ্ণুপ্রিয়া মণিপুরী সাদে সাতহান। অহানেতে এগো কুঙগ বুলিয়া হবাকো চেইলে, ঠারহানতে অন্য ঠারহান গুজুরতারা অহান দেহুরি। মি হারপাউরি তানুর ইনসিকিউরিটি ফিলিংহান যেহান অহান মি হারপাউরি। অয়াও মি যেবাকা দেহুরি যে এগো আমার মানুগো করের বুলিয়া, মি জবর হারৌরি অহান দেহিয়া। তানুরে মি মাততৌতা এসাদে যে হাই, আমি পল্লাগদে খানি রিস্ক আহান লনা লাগতই। রিস্কহান কিহান যে আমারতা, আমার মানু ইয়াম না চেইতারা হানতে, অন্য মানু চেইতারা হানতে, আমার ঠারহান না পেলে না চেইতাই বুলিয়া আমার যে হিনহান, অহান থাইতই, অহান থাইতই আমার, একেবারে হাজার হাজার মানু না চেইতাই হাই, কিন্তু পল্লাগদে খানি হিন অইতই, পিছেদে কিন্তু আমার মানু চানা অকরতাই। অহানে মি তানুরে মাতুরিতা যে কন্টেন্ট যেতাই হঙকররাই, আমার ঠারে হঙকরিক। আমার ঠারে হঙকরিয়া, আমার ঠারে আমি আপলোড করিক, উতালে কিতা অইতই। আপলোড করানি আমি আমার ঠারে মাতুরিতা কাকরিক। ইউটিউবে আমার যেতা চ্যানেল আসে, নিজর নিজর চ্যানেলে তা আমি কাকরিক। কাকরলে কিহান অইতইতা, যেগোয়ও যদি কিতাহান হারপানি মনে, আমি গুগলে সার্চ করো, গুগলে সার্চ করো বুলে না মাতিয়ারতা। গুগলে সার্চ করতে যে আমি যদি বাংলায় মাতো বুলিয়ার বাংলায় মাততারা, হিন্দিতে মাতো বুলিয়ার হিন্দিতে মাততারা, ইংরেজিতে মাতো বুলে ইংরেজিতে মাততারা। হানতে গুগলে সার্চ করতে আমি যদি বিষ্ণুপ্রিয়া মণিপুরীতে মাতো বুলিয়া মাতলে বিষ্ণুপ্রিয়া মণিপুরীর য়ারি অহান তক্ক নুকুলিয়া আহানি। অসাদে করিয়া আমার ঠার এহানরে আমি পাল করানি ইয়া করের। হাইহান, এবাকা অনশনে বহেসি, তানুর কাজে মি হাবিরে মি জবরিয়া এপেত্ত শ্রদ্ধা জানাউরি। মহাসভার, আমার বিষ্ণুপ্রিয়া মণিপুরী মহাসভার পক্ষত্ত বহেসি। মি দূরিত থাই আমি দেহুরি, এপের মাঝে সোশ্যাল মিডিয়া দিতারা, উসাদে করে আমি হাবি হাবি হুনৌরি। আমার ঠারহানর কাজে আরো বউ বিভিন্ন দাবিলো আমার এপের মাঝে অনশনে বহেসি মি দেহুরি। কিন্তু মোর অন্তরগত প্রশ্নহান বাকা অর, প্রশ্নহান যে আহের, কিহান বুললেতে আমি মাতলাং, আমি দাবি করিয়ার, সরকারে দিতই, দিনাও দিল দর। দেনার পিছেদে আমার ঠারহান, আমার মানুয়ে কতিহান বানা পেয়া তামকরতাইতা? তামকরতারাতা, তামকরতাইতা, এহান কথাহান, এহান প্রশ্নহান মোর। ঠারহানরে বানা পানি আমি হিকিক, পইলা। আমি সরকারে দেউক, না দেউক, আমি নিজে নিজে আমার ঠারহানরে আমি চর্চা করিক, আমি নিজে ঠারহানরে বানা পেইক, ঠারহানরে পাকরানির হৎনা করিক, ঠারহানরে হিকানির হৎনা করিক। আমি যদি মনিয়ার, উতালে ডাঙর অইলেও, ইয়াম্পা বয়স অইলেও ঠারহান হিকানি ইয়া করের, যদি বানা পেয়ার। এরে বানাহান আমার অন্তরে আহক, পইলা। আমার নিজর ঠারহানর প্রতি বানাহান যেহান, এহান আমার অন্তরে আহক। আমি ঠারহানর কাজে, আমি মানুয়ে নিজর ঠারর কাজে, নিজর জাতর কাজে জীবন দান করতারা, জীবনহানরে এরাইতারা, জীবনহানরে উৎসর্গ করতারা। আমি আমার ঠারহানর কাজে জীবন উৎসর্গ করানি নাও লাগের হে। আমি আমার ঠারহান, আমি মনহান দিয়া টটরেইক গরে। গরে মনহান দিয়া টটরেইক, গরে মনহান দিয়া গুজুরিক, গরে গুজুরিয়া আমি বানা পেইলে হে ওহান দিতা নাই। এরে বানাহান আমার অন্তরে থাক। মোর বরুণ আহি পড়িলগা, হমা জানেইলু ইমা বুলে মাতের বরুণ, মোরে ইমা বুলে ডাহের, তা গুয়াহাটির শৌগ। তা ইমা বুলে মোরে পে ডাহের, তা আহিলে মোরতা চিন্তা নেই। কিয়া বুললে তা আমার ঠারহান পরং পরং করে গুজরানি পারের। তারে দেহিয়াও আমি হিকিক, আমার যেতা মানু আছি, ওতারে মি মাততৌ, বরুণরে দেহিয়া হিকিক। বরুণ এসামিস শৌ আগো, কিন্তু আমার ঠারহান আহিয়া এরে মাতের তা, হমা জানেইলু ইমা বুলিয়া। হানতে এসাদে করি আমার ঠারহানরে আমি বানা পেইক। বানা পেইলে মি আশা করুরি আমার ঠার এহান পালিতই, ঙালিতই, শালিতই, শিলইতই। বরুণ, মি পইলা তুমি নাহাসো হানতে মি কথা খানি মাতুরিতা। হবাই আসত নাই বরুণ? ধন্যবাদ জানাইলু বরুণরে আহানিরকা, আবক চা বানা নুংশি। হ্যালো। ¿Cómo está, ima? Muy bien, Borun. Am I correct? আজি মি একেবারে ঠিক সময়হাত আহেসু থাং, একদম ঠিক সময়হানাত আহেসত তি আজি। একদম ঠিক সময়হানাত, মোরতা হে আজি খানি দিলসে, 6:30টা বাজিয়া গেলগা। গেলগা কালিতা খানি ঙালয়া বহসিলু। সাদে অপরেরগা কোনো সময়। হাই ইমা, তি কারেক্ট। আচ্ছা, thank you. তোরে হিকাদানারকা thank you বুলুরিতা, ধন্যবাদ মাতুরি। মোরে হিকাদানারকা ধন্যবাদ। স্প্যানিশর গুরুগো বরুণ মোরতা। ¿Cómo está, Borun? Hello. তোরেও জবর ধন্যবাদ ইমা, মি বহুত হিকেসু তোরাংত, তরত নাগই, তোরাংত, তোরাংত, TORANG, তোরাং, তোরাংত। Madre, you muy bien. Sí, madre, you muy bien. Nice to meet you, কি হ'ব? বরুণ? মি হবায়া আসু, you muy bien. You, এইটো যু হ'ব, yo হ'ব, yo muy bien. আচ্ছা, মাচো গাস্তো উনিতাইয়া কি? হবা লাগিছে। হ্যাঁ? Nice to meet you. মাচো গাস্তো। Am I correct? মাচো গাস্তো। ও, মুচো গুস্তো। আচ্ছা, গুস্তো। Not গাস্তো, গুস্তো। মুচো গুস্তো। আচ্ছা, মুচো গুস্তো। Nice to meet you. আচ্ছা, মুচো গুস্তো। কি? ইউনিতাইয়া। ইউনিতাইয়া মিনস হবা লাগিছে। মুচো গুস্তো। Nice to meet you. মুচো গুস্তো। দে নাদা, you are welcome. আচ্ছা। দে নাদা, you are welcome. আচ্ছা। দে নাদা, you are welcome. মুচো গুস্তো, nice to meet you. মুচো গুস্তো বরুণ, মুচো গুস্তো। Nice to meet you. আচ্ছা, দে নাদা, you are welcome. Lo siento, I'm sorry. Why? Why you are sorry? এটুক বিষ্ণুপ্ৰিয়া মণিপুৰী কেনেকৈ ক'ম? আচ্ছা, এইটোক বিষ্ণুপ্ৰিয়া মণিপুৰীত কেনেকৈ ক'ম? I'm sorry. O, me হিন পেইলু। মি হিন পেইলু। I'm sorry. Me হিন পেইলু। লো সিয়েন্তো মানেটো হ'ল I'm sorry. আচ্ছা, লো সিয়েন্তো মানে I'm sorry. আর বিষ্ণুপ্ৰিয়া মণিপুৰীত হ'ব মি হিন পেইলু। I'm sorry. Me হিন পেইলু। Lo siento. Lo siento. Lo siento, I'm sorry. Okay, lo siento. Me হিন পেইলু। হায়, I'm sorry. Me হিন পেইলু। I'm sorry. ঐসুয়ে, ঐসুয়ে মিনস ঐসৌয়ে, ঐসৌয়ে means I can't get you. হ্যালো। মেইতেইত কিসাদে মাতানি এরেহান সেন্টেন্স। ওকে। কোনহান? I am sorry. I am sorry, মেইতেইত কিসাদে মাত্তাই কি জানে? এমনিতে কোনহান? I am sorry. So sorry. নুঙাইতে নে। নুঙাইতে, নুঙাইতে মানে হিন পেইলু আর কি। নুঙাইতে মানে হিন পেইলু। তো ওহানে ইতে পাউরি, I am sorry. নুঙাইতে নে। নুঙাইতে নে। উসাদে ইতি পাউরি। I am not sure about that. High দেইমা। মিও মাতিক উসাদে নাও হিকেসু, I am sorry বুলিয়া। এমনিতে নুঙাইতে, নুঙাইবিদে, নুঙাইবিদে, নুঙাইত্রে, সাদে মাত্তারা তানু। হিন পেইলু বা নুঙেই নাইল হুনিয়া, ওহান মানে। তা বাদা নুঙাইত্রে, নুঙাইত্রে, বাট মি হিকেসিলু। আচ্ছা, মাতচেং? মাতচেং কিহান? I am sorry. এই সাউক লংক্রে, হ্যাঁ? এই সাউক্রে, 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 এই সাউরে, সাউরে থান। লংক্রে। Not sure, still not sure. Yeah, even I am not sure. সাউরাইদি মোর খং উঠিছে। এই সাউরে, সাউরে, সাউক্রে, সাউক্রে নহয়। এই সাউরে এটা শব্দ আছে, সাউরাইদি মোৰ খং উঠিছে। মই খং কৰিছোঁ মানে, এই সাউরে। লংক্রে। মিও মাতে নুয়ারতৌ, বরুণ, still not sure, yeah. Even I'm not sure about that. Hello. When you are not there, I feel like asking so many things. But when you are there, I tend to forget all those things. এইটোৱে হয়, এনেকেই হয়। You can do one thing, you write down and keep. লিখিয়া থইস, হারপেইলে? বরুণ, লিখিয়া থইস, তাহলে আঙকরে পারতেই। হাই মা, হাই। তাহলে ইয়াম্পা কথা আঙকরানি ইয়া করতই। যেমন, when you are not there, তি যেবাকা, এহান মি আমার ঠারে মাতিং, when you are not there, তি যেবাকা না থাউরি, I feel like asking so many things. উবাকা মোরতা নিয়াম্পা কথা আঙকরানি আহের। তি যেবাকা নেউরি, উবাকা নিয়াম্পা কথা আঙকরানি আহের। কিন্তু তি যেবাকা থাউরি, উবাকা মি হাবি পাহুরে পড়ুরিগা। তি নেইলে নিয়াম্পা কথা নিংসিং অউরি, আঙকরানি আহের, তি আহিলে মি পাহুরে পড়ুরিগা। Blog A Happy Day. Hi. Welcome to my channel. Welcome to my live today. Nice to meet you. Thank you for joining. What is language? আচ্ছা, it is Bishnupriya Manipuri language. নিংসিঙনি মানে কিতা? আচ্ছা, নিংসিঙনি মানে হেৰি, মনত পেলোৱা। নিংসিঙনি মানে মনত পেলোৱা। মি নিংসিঙইলু, মানে মোৰ মনত পৰিল। What is the language? Asking Blog Happy Day. It's Bishnupriya Manipuri. Example De. Suppose, O me নিংসিঙইলু, নিংসিঙইলু। মানে মোৰ মনত পৰিলে, মনত পৰিলে। কথা এটা মনত পৰিলে। বা কথা এটা মনত পৰিলে। What is your home state? আচ্ছা, my home state is North East India, Assam. India, Assam. You are from which place? Bengali language, yes, I can speak. আমি বাংলা জানি। বরুণ, মি তার লগে খানি গুজরে বেলিং, তা বাংলাহান হারপানি মনাসে, গুজরানি মনাসে। মি এক্সাম্পলহান দিতৌ তোরে। ওকে। বরুণ, মাতিং এক্সাম্পলহান। মি কথাহান নিংসিং অইলু। মোৰ কথা এটা মনত পৰিলে। নিংসিং অইলু, মনত পৰিলে। বরুণ, হুনলে? নিংসিং অনা, মানে মনত পেলোৱা। ইমা, মি এহান এলা হুনেসুগো, লাইনটো মি মাতুরি, নিংসিং অনাত তি থাউরি, নিংসিংহানাত তি থাউরি। হায়, হায়। আচ্ছা। নিংসিংহানাত তি থাউরি, একদম। মিও হুনেছু। এবাকা মি হারপেইলু, ওকে। আপনার বাড়ি আসাম? হ্যাঁ, আমার বাড়ি আসামে। আমার বাড়ি আসামে। নিংসিংহানাত তি থাউরি, মানে মনত তুমি থাকা। মোৰ মনত তুমি থাকা। মানে বুজি পালা নহয়? এবাকা মি হারপেইলু। হ্যাঁ, আমার বাড়ি আসামে গো। বেঙ্গলি ট্রান্সলেট করে দেবেন কথাগুলো। আচ্ছা, বুঝতে পারবো। হ্যাঁ, ওই বরুণ আমাকে জিজ্ঞেস করছে যে নিংসিং মানে কি? নিংসিং মানে কি? আমি বলছি যে নিংসিং মানে মনে পড়া, মনে পড়া। তো ও বলছে একটা গান আছে বিষ্ণুপ্রিয়া মণিপুরীতে, নিংসিংহানাত তি থাউরি। তার মানে আমার মনের মধ্যে, আমার মনে তুমি থাকো। একটা গান আছে, ও বুঝতে পারেনি, তো আমাকে জিজ্ঞেস করছে, নিংসিংহানাত তি থাউরি কি হবে? তো বলছে, আমার মনে, মানে মনে পড়ার মধ্যে তুমি থাকো, আমার মনে তুমি থাকো, মানে তোমাকে মনে পড়ে, ওইটাই আর কি। গানটা ওরকম। তো ও বরুণ হচ্ছে, ধন্যবাদ, thank you. Varun হচ্ছে, মি যেবাকা বিষ্ণুপ্রিয়া মণিপুরী এলা হুনুরি, উবাকা, not তেবাকা, উবাকা নিয়াম্পা words meaning me হার না পাউরি। ওকে। আচ্ছা, আচ্ছা, বুঝলাম, বলছে। হ্যাপি ডে বলছে, বুঝলাম। হ্যাঁ, ভেরি ইন্টারেস্টিং। আমরা তো অনেক, ওই বরুণ আমাকে, I belong to my state, West Bengal. আচ্ছা, ওয়েস্ট বেঙ্গলের অনেকেই আমার সঙ্গে যুক্ত হন। হ্যাঁ, ধন্যবাদ। হ্যাপি ডে, ধন্যবাদ। নামটা কি? বরুণ, তি শব্দ উতাই করিয়া থইস, উতাইলে তি হারপানি পারতেই, ওকে? নিংসিংহানাত তি থাউরি, মানে মোৰ মনত তুমি থাকা, এইটোৱে কথা। My name is Amlan Das. আচ্ছা, অম্লান দাস। আচ্ছা। হ্যাঁ, বাংলায় বলুন, আমি বাংলা জানি তো। অ্যাকচুয়ালি, এটা আমার ইউটিউব চ্যানেলে আমি আমার নিজের মাতৃভাষা শেখাই। এখানে মাতৃভাষায় কথা বলি, গল্প বলি, কবিতা বলি। মাতৃভাষা যারা শিখতে চায়, ওদের জন্য ভাষাটা শেখাই। তো ওইসব কাজ করি আর কি। তো লাইভে সব ভাষাই বলি। আমি আসামে থাকি, আসামিজটাও বলি। বরুণ আসামিজ ছেলে, কিন্তু বিষ্ণুপ্রিয়া মণিপুরী জানে সে, শিখেছে। তো ও আমার সঙ্গে এসে বিষ্ণুপ্রিয়া মণিপুরী ভাষায় কথা বলে, যেগুলো বোঝে না ওগুলো শিখতে চেষ্টা করে, আমার এখানে এসে অর্থগুলো জিজ্ঞেস করে। আর সবচেয়ে মজার কথা, বরুণ আটটা নটা ভাষা জানে, অনেকগুলো ভাষা জানে, সে বাংলাও জানে বরুণ। তারপর অ্যাসামিজ তো জানেই নিজের ভাষা। আমাকে স্প্যানিশ শেখায় এখানে। ¿Cómo está? আপনি কেমন আছেন? ¿Cómo está? এরকম করে আমাকে শেখায়। আমি দু একটা শিখেছি ওর থেকে স্প্যানিশ। তো এসব চলে আমাদের এই লাইভে, ভাষা শেখা, বিভিন্ন ভাষা। ও যেগুলো জানে আমাকে শেখায়, আমি যেগুলো জানি ওকে শেখাই, ওই আর কি। তো ভালো লাগলো, অম্লান দাস। Do you have a house near the Kamakhya temple in Assam? I go there, I'll definitely go to your house. Okay, you are always welcome. Actually, I am far from Kamakhya temple. ওইখান থেকে আমার এখানে অনেকটাই দূর। প্রায় 500 কিলোমিটার হবে। অনেকটাই দূর, কিন্তু শুনে ভালো লাগলো। I'll definitely will go to your house. You are always welcome. খুব ভালো লাগলো। হ্যাঁ, ওই বরুণের বাড়ি গুয়াহাটিতে। হ্যাঁ, আমারটা অনেকটাই দূর। আমি অ্যাকচুয়ালি আসামে ডিব্রুগড়ে থাকি, এটা আপার আসাম। আর ওটা হচ্ছে কামাখ্যা মন্দির হচ্ছে লোয়ার আসামে, কামাখ্যা temple. Varun, where are you? ইমা, তি কুম্বাকা অবধি থাউরি, মানে লাইভে? আচ্ছা, আরো ধর, আরো 30-40 মিনিট, আরো 30-40 মিনিট থাইতৌ, নিয়াম না থাইতৌ। তোরতা কুরাঙ যানা আছে, জিম? ওকে, thank you. হ্যাঁ, ধন্যবাদ আপনাকে আসার জন্য, খুব ভালো লাগছে। আপনি কথা বলছেন সুন্দর করে। ওয়েস্ট বেঙ্গলের অনেকেই আসেন আমার এখানে, যুক্ত হন, কথা বলি। কলকাতা আগরপাড়া থেকে আসেনি, আমার সঙ্গে একজনের বন্ধুত্ব হয়েছে। কলকাতা আগরপাড়া, বেলঘরিয়া, বিভিন্ন জায়গা থেকে আসেন। সবাইকে ধন্যবাদ জানাচ্ছি যুক্ত হওয়ার জন্য। আমাকে লাইকগুলো করে দিয়ে যাবেন, ভালো লাগবে। অনেকেই যুক্ত হচ্ছেন। মি পিছেদে আহিতৌ। এহান কাম এবাকা মি, কাম আহান এবাকা মি নিংসিং অসু। ও, গুড, গুড। আচ্ছা, আচ্ছা, ঠিক আছে। নিংসিং অসু, নিংসিং অসু, একদম ঠিক। পারলে নাই রে। কাম আহান এবাকা নিংসিং অসু। একদম ঠিক। You are correct, Varun. নাগই, আজি মি বিয়ানে জিমে গেলুগা। ও, আচ্ছা, বিয়ানেও যারগা। বিয়ানে গেলেগা আর মাদানা না যারগা। দিনে আখরুম নাকি? হাই মা, আচ্ছা। 1 ঘন্টা না 2 ঘন্টা জিম? 2 ঘন্টা বাবা। তার পিছে আইয়া নিয়ামপা খানা। জিমেত্ত আহিয়া খানা। এবাকা মি জানা থক এগো ফ্রেন্ড আগো, আচ্ছা, ফ্রেন্ড আগো আহেসে মোর। ফ্রেন্ড আগো আহেসে মোর। আগো ফ্রেন্ড আহেসে মোর। আচ্ছা। High, high, high Varun. High. High, বারো নাইতাঙাই। মি আর খানি সময় থাইতৌ। চেইং, আরতা কুংগ আহিয়া জুরতারা। এ মোর সৌগ, মি তোর সৌগ। তি আজি বারো না আহিতেই, নাহিতেই, না আহিতেই, ইন শর্ট, নাহিতেই। না, মি আরতা নাহিতৌ, কিয়া বুললে, মোরতা অন্য কাম আছে। মি আরাক ভিডিওহান এডিট করানি করিয়াই আসু, করিয়া লমকরে নুয়ারুরি। তো, ওহানও করানি। তো আক্রমে ঠিক আছে। রাতি আর নাও আহিতৌ। কিত্তাও নেই থাক, কালি উনাইতাঙাই। কাবুলিয়ান মানে কিতা? I forgot to ask you. হ্যাঁ, কাবুলিয়া? কাবুলিয়া মানে হার নাপেইলু। কাবুলিয়া মানে, even I can't get you. কে আছিলে? মি হুনেসু এলাহানাত। ও, সেন্টেন্সহান মাত, এলাহানর পারেংহান মাত। পারেং মানে বাক্য। এলাহানর পারেংহান মাত। তোর, ও, তোর কাবুলিয়া। আচ্ছা, কাবুলিয়া নয়, তোর কা বুলিয়া। আচ্ছা, তোর কা, তোর মানে তুমি, তোর কা মানে তোমার কারণে, বুলিয়া। তোর কা বুলিয়া বাসিয়া আসু, মানে তোমার কারণে রইয়াসু। তোর কা বুলিয়া মানে তোমার কারণে। তোর কা। কা is different, বুলিয়া is different. তোর কা বুলিয়া। তোমার কারণে রইয়াসু, বাসিয়া আসু। তোর কা বুলিয়া বাসিয়া আসু। আচ্ছা। এতিয়া গম পালো। কাবুলিয়া নহয়, কা বুলিয়া। তোর কা বুলিয়া। হারপেইলু এবাকা মি, হাই। বহুত মজা হারপেইলে। Thank you ইমা। ধন্যবাদ জানাইলু ইমা। আবকচা বানা বরুণরে। হাই। ঠিক আছে ইমা, যাউরিগা ইমা। নিয়াম্পা বানা তরেউ বারো নাইতাঙাই, হাই, তি হারৌ অইয়া থাইস, high, high, high. একদম ঠিক, তিও হারৌ অইয়া থাইস বরুণ, বারো নাইতাঙাই। হবা অইয়া থাইস। হবা অইয়া থাইস, টেক কেয়ার। হবা অইয়া থাইস মানে take care. Okay. Meet you again. বারো উনাইতাঙাই। Thank you. Thank you for joining me. Thank you for watching my live. চরণতলে থদিস নে প্রভু তোর চরণতলে, জনম জনমে নিংসিং তরে তোর চরণতলে থদিস নে প্রভু তোর চরণতলে, জনম জনমে নিংসিং তরে তোর চরণতলে থদিস নে প্রভু। মি তোর শৌগ কিতাও হার নাপাউরি, হাবি হবা হবা নেই মোর, কাত করলু তোরাং। হবা হবা নেই মোর, কাত করলু তোরাং, তোর চরণতলে থদিস নে প্রভু তোর চরণতলে, জনম জনমে নিংসিং তরে তোর চরণতলে থদিস নে প্রভু তোর চরণতলে, জনম জনমে নিংসিং তরে তোর চরণতলে। থদিস নে প্রভু তোর চরণতলে। না পাহুরিস মোরে তি না পাহুরিস মোরে, তোর লীলার ফামে লেইসি করানির কান্দিস নে মোরে, তোর চরণ তলে থদিস নে প্রভু। জনম জনমে নিংসিং তরে, তোর চরণ তলে থদিস নে প্রভু, তোর চরণ তলে। Those who are on top, please come down and talk to me. Then only I can talk to you. ধন্যবাদ জানাই সবাইকে যুক্ত হওয়ার জন্য। Hello. Thank you for joining me. Hello. হ্যালো। মি যেহান মাতিয়াছিলু, য়ারিহান, বরুণ আহিলা হানতে, তাৰপিছতে আরাকৌ আগো আহিল ওয়েস্ট বেঙ্গলত্ত। উসাদে ইয়া কথাহান হাদিহানাতেই থাপইলগা। আমার ঠারহানর কথা যেহান মি মাতানি মনেইলু বা মাতেছিলু যেহানি। ঠারহানরে আমি নিজে বানা পেইক। ঠারহানরে আমি নিজে বানা পেইলে আমি ঠারহান জিংতা করানি পারতাঙাই। সরকারে দিলেও উসাদে অসে, যে সরকারে দিলেও তামকরে করানি ইয়া, কোনো কোনো স্কুলে তামকরে করানি ইয়া, ঠারহান উসাদে থাপরেরগা। আমি নিজরে হিকিক, নিজরে আগে আমি ঠারহান তামকরতাঙাই, আমার নিজর ঠারহান আমি না তামকরলে কুংগই তামকরতাইতা। এ কথাহান খালকরিক। খালকরিয়া আমি তামকরিক নিজে, উসাদে করলেই এহান ঠারহান জিংতা অইতইতা। বাংলাহান যেবাকা পইলা চালু অইল, যেবাকা ইংরাজ আমল, উবাকা বাংলাহান তামকরে করানি। আমার ডেকে, আমার অবস্থাহানি তানুরতা অসিলগো। বাংলাহান তামকরলে লাজ পেইলা আগে। তা বাংলাহান করে গুজুরলো, এই পইলা ক্লাস 8 পেয়া অসিল, 9, 10 পিছেদে অসিল, 9, 10-এ স্টুডেন্ট নেই। পিছেদে তানু কিতা করলাতা, গরে উবাকা জেলা মানুয়ে লেরিক না তামকরলা বেয়াপা মানুয়ে। তানুর নাঙ উতা গরে আহিয়া আহিয়া তানুর নাঙ উতা ইয়ে করিলা, মানে, ইকরলা, ইকরিয়া তানুর নাঙ রেজিস্টারে নিয়া, তানুরে ভর্তি করলা। স্কুলে না গেলে ও ইয়া করতই, তুমি আহিয়া হুদ্দা পরীক্ষা দেনার সময় তাই পরীক্ষা দেনা। উসাদে করিয়া তানু বাংলাহান অকরেসিতা। মি এহান পাকরেসু, রবিবাসরীয়ত মি পাকরেসিলু, কিসাদে বাংলাহান, সময় আহানাত কিসাদে আসিল। আমারতাও এ দশাহান অসেতা এবাকা, আমার ঠারহান সরকারগই দিলেও পাকরেকুরা কমসি বা নেয়সি। এহানরে আমি এসাদে বুদ্ধি করে করানি লাগতই। কিয়া বুল্লে রেজিস্টারে যদি স্টুডেন্ট নেইতারা তাহলে ও ঠারহান আর নাও চলতই। এহান আমি ঠারহান দাবি করিয়ার হাই, ঠারহান দাবি করানির লগে লগে আমার নিজে আমার খানি কাম করানি লাগতই। উহান ইলতাই এহান যে আমার ঠারহান কিন্তু তামকরানি লাগতই। না তামকরলে ঠারহান বারো পেতেই মরতইগো। উহানে মোরতা হিচাহান হাবির প্রতি যে ঠারহান তামকরতাঙাই বুলিয়া মনহানাত বাদানি, বাদিয়া তামকরানি, তামকরিয়া ঠারহানরে আমি জিংতা করিয়া থনি। ঠারহান তামকরানি, ঠারহান কুচুরানি, ঠারহানলো আমি এপি মাঝে এবাকাতে সোশ্যাল মিডিয়ার সময়, এবাকা সোশ্যাল মিডিয়াত কন্টেন্ট যেতা হংকররাই নিজর ঠারহানাত মাতো। কিত্তাও নেই, ভিউজ কমিলেও কিত্তাও নেই, পয়লা পয়লা কমিতই। এ সচেতনতাহান হাব্বিরাং আহক যে আমার ঠারহানর যেতা ভিডিও যেতা করতারা, এহানাত আমি না চেইলেতে কুংগই চাইতাইতা। এসাদে করিয়া হাব্বিরে মি অনুরোধ করতৌ যে ঠারহান গুজরতারা, তানুর কন্টেন্ট উতা আমি চাদি। আর কন্টেন্ট তো কানাপা কন্টেন্ট অক। যেমন, গ্যাস অইলে কিতা কিতা করলে হবা অইতই, কিহান করলে হবা অইতই, মোর ডাক্তার বেইবুনিরে মি হুদিনও মাতেছিলু যে তানু আহিয়া, তানুর কানাপা কথা উতা আমার ঠারলো মাতিয়া, এপি মাঝে মাতক আহা, উতালে যেমন আমি সার্চ করতে, গুগলে সার্চ করতে আমি যেমন তানুর উহান গিয়া পানি, বিষ্ণুপ্রিয়া মণিপুরীত, এবাকা হুত্তুমে সার্চ করলে নাও পেয়ার, তো উহান কানাপা য়ারিহান হারপানির কা আমি সার্চ করলে যেন উহান পেইক। বিষ্ণুপ্রিয়া মণিপুরীর কবিতা বুললে বাক্কা বাক্কা নুকুলের, এলা বুললেও বাক্কা নুকুলের, ঠারহান হিকানির কথা মোর এহান নুকুলের, মি দেহেসু। তো মিও মাতিক, নিয়াম নাও দৌরি এপেইত, নিয়াম নাও দেনা নুয়ারেসু। মি এবাকা খালকরুরি যে মি নিয়মহান করিয়া, মি এবাকা মোর ঠারহান হিকেইতৌ। মানুয়ে চাকা, না চাকা। কতগই চেইতাই, কতগই না চেইতাই। মোর এখনকার যেহান ভিডিওহান দেসু, পয়লা কিন্তু মি হিন পেইলু। যেবাকা ভিডিওহান দেনার পিছেদে চাকুরা নেইলে, মি জবরিয়া মনহান হিন পেইলু, মনহান একেবারে বাগে পড়েছিলগা। যে না চেইলেতে দিয়া কিতা করতৌ মাতিক হিন পেয়া মি হংকরুরি। কিন্তু পিছেদে মি হারপেইলু যে আক্রম না আক্রমতে চেইতারা। আক্রম দিলে পয়লা হয়তো কম মানুয়ে চেইতাই, কিয়া বুললে আমার ঠার এহানতে হাবি চেইতারা, ঠারহান নাগই নাই। উহানেতে কম মানুয়ে চেইতাই, কিন্তু মোর ঠারহান হিকতাই বুলিয়া, হাবি মানুয়ে চেইতাই, হাবি মানুয়ে হিকতাই বুলিয়া তো কথা নেই। হিকেকুরাও কম, চাকুরাও কম, হারপাকুরাও কম, উহানেতে ভিউজ কমেতে উহান স্বাভাবিকহান। একদম স্বাভাবিক য়ারিহান। ঔহানরে আমি লনা লাগতই। ঔহান হারপানি লাগতই। মি এবাকা, এহানর আগে, কতদিন আগে, বাক্কা অইল, 8-9 দিন অইল। এবাকা ভিডিও দেনা কানে হিন পাও, মানে, সময়হান নার। এবাকা আগো হংকরিয়া আছি ভিডিও। তো যেগো ভিডিও দেছিলু, ঔগোর ভিউজ কতি হারপাছ, 8-9 দিন অইল, ভিউজ অসেতা 43, 43, 43 ভিউজ। কিন্তু মোরতা মনহান সুপ করে দুঃখ নাওসু। কিয়া বুললে, 43হানে কুনবাকা থক করে 100 পড়তিগাগো। কিয়া বুললে, যেবাকা চেইতাই ঔবাকা কিন্তু চা বেলতারা। তো মোর হাবি কন্টেন্ট যেতা আছে, মোরতা যেতা ভিডিও আছে, হাবি 100 অসেই। 100র তলে ভিডিও আগো না দুগো আছে। বাকি এতা হাবি যেতা ভিডিও দেছু, কমে 100, নিয়ামেই, মানে, নিয়ামতে আরো 10,000 পেয়াও চাসি। কিন্তু চাসি, মানুয়ে চাসি। এ কথাহান মি হারপেইলু যেবাকা, ঔহানেতে ভিডিও দিয়া মোরে না চেইলে, মানে মোর ভিডিওতা না চেইলে, মি নাও হিন পাউরি। মিতে মোর ঠারে দেউরিহানতে কুংগই চেইতাই, এরে লাইভ করুরিহানু, মি মোর ঠারে গুজুরিয়া থাউরি, ঔহানাত আহিয়া মোরে চেয়া, খুব করে চেয়া যিতারাগা। মাঝে আহিতারা কিন্তু, মি হারপাউরি কুং আহিতারা ঔহান। 20গো, 25গো, 30গো, 35গো, 40গো, সাদেও আহিতারা। কিন্তু ওরে যা, নাচি, মানে, ইয়ো নাচে হানতে, হার নাপেইতারা হানতে, লাইকর সংখ্যাহান কম। লাইক কমে দিতারা। লাইক পাঁচগোই করেছে আজিকার যেহান লাইভহান। এসাদে পাঁচগো, ছয়গো, 10গো, 11গো, এসাদেই লাইক করতারা। তো মি হার নাপেইলে তো কিসাদে লাইক করতাইতা। এতার ভিতরে কোনো কোনো মানু আহিয়া মোর লগে কথা গুজুরিয়া যিতারাগা। যেমন, শৌ আগো আহেছে আজি বরুণ বুলিয়া, তাতে আহেরেই, তা আমার ঠারহানও হিকেছে, হিকের, মোরাং আরকউ হিকের, তো তা রেগুলার আহের। আরাক আগো আহেছে ওয়েস্ট বেঙ্গলত্ত, তার নাঙহান অম্লান দাস বুলিয়া মাতলো। যেতা হোক, অম্লান দাস আহিয়া, তা নিজে আহিয়া তা হমিলা, হমিয়া মাতের তি কুরাংত কথা গুজুরিগো। মি কিন্তু আমার ঠারহানে গুজুরি আছিলু। অহনা তা আয়া হমিয়া, য়ারিহান আংকরলো তি কুরাংত কথা গুজুরিগো। এহান কি ঠারহান, তি বাংলাহান নুয়ারুরি থাং। এসাদে করিয়া তা কথা উতা আংকরিয়া, গুজুরিয়া, হারপেয়া গেলগা যে, ও, তি, মোর এপে মাঝে মোর চ্যানেল এগত মি এহান করুরি, এতা করুরি, এহান করুরি। এতা কথা তা হারপেয়া গেলগা। তো এসাদে অইতই, ঔহান সময় লাগতই। আমার এহানতে নুয়া ঠারহান হানতে, এপে মাঝে ইউটিউবে জাগাহান করতে ইয়াম্পা সময় লাগতই। মোরতা 4 বছর কমপ্লিট অইতই গো একরুম। কিন্তু হেনাত আরকউ তা হাবি সময় নৌ লাগলইস। কিন্তু এপে মাঝে মোরতাও নিজর ভুল আছে, মি রেগুলার, মি মানে নিয়ম করিয়া কামহান না করেছু। খানি খানি কুম্বা কুম্বা মোরতাও ব্রেক গেছেগা। ঔহানর কা এহান অর, মি ঔহান হারপাউরি। কিন্তু আমি যদি তেতনাইয়া কাম এহান করিয়ার হবা অইতই। মি এহান হারপেইলু। তো ঔহানে মোর হাবি বেইবুনিরে মি মাততৌ যে আমার ঠারে, আমার ঠারহানরে বানা পেয়ার হানতে, আমি ঠারহান জিংতা করানিকা দাবি করিয়ার হানতে, আমার ঠারে, আমি আমার ঠারে এপে মাঝে হবা হবা কন্টেন্ট হংকরিয়া দিক। হবা করে হংকরিক, হবা করে আমি এডিট করিক, হবা করে হংকরিয়া আমি এপে দিক, যেগই যেসাদে পারিয়ার উসাদে। উতাইলে আমার মানুয়ে ঔহান চা দিতাই। মি আশা করুরি আমার মানুয়ে চেইতাই। আর যেতা যেতা মি ঠারহান হিকানি মনাউরি, হিকানি মানে হিকুয়ানি আর। মানে অন্য মানুয়ে হিকানি মনেইতারা তানু মোরে আইয়া এপে মাঝে রিকোয়েস্ট করিয়া মি ঠারহান বাগা দেউরিগো, আগে নৌ বাগা দেছিলু। আগে মি খালকরেছিলু, মি মোর ইউটিউব চ্যানেল এহানাত মি আমার ঠারে মি য়ারি মাততৌ, আমার ঠারহান মাততৌ, আমার ঠারহান পরং পরং করিয়া গুজুরতৌ। এরে মনহানলো মি পইলা করেছুগো। মি মোর পইলাকার যেতা ভিডিও তা তুমি চেইও। ঔহানর মাঝে মি এডিট করানিও নৌ জানেছু। ডাইরেক্ট আইয়া মি মাঝে ভিডিও করেছু, মানে ভিডিও করিয়া কোনো এডিট কিতা নেই। য়ারি দেছু, ভিডিও করেছু, আপলোড করেছু। এসাদে করেছু। কুম্বা, উবাকা থাম্বনেইল হংকরানি, কিসাদে এডিট করানি, কিসাদে করানি, এতা কিত্তাও হার নাপাছু। মানে 10-15 মিনিটর ভিডিওহান, মানে তেতনাইয়া কই মাতিয়া গেছুগা। ঔহানাত কোনো কোনো সময় ব্রেকও আছে। ঔহানকা পইলাকার যেতা ভিডিও, উতা তুমি চেইও, আমার ঠারে মি আমার য়ারি মাতেছু। য়ারি উতা মোর নিজে ইকরা য়ারিও আছে। আর অন্য য়ারিয়ে, অন্য মানুয়ে ইকরেছি য়ারিও মি মাতেছু। এসাদে করিয়া মোর চ্যানেলহান অকরেছিলু। পয়লা মনহান আছিলতা মোর ঠারহান গুজরতৌ, আর অন্য ঠার না গুজরতৌ। এসাদে করে অকরেছিলু। পিছেদে আহিয়া মানুয়ে মাত্তারা যে, তি কি ঠারহান গুজরুরি, তোর ঠার এহান আমারেও হিকা দে। তো উপিত্ত এরে মি ঠারহান হিকানির কথাহান অকরাগ দিলু। ঠারহান পয়লা জবর মানুয়ে চাসি, মি যেতা ঠারহান হিকানির, Let's Learn Bishnupriya Manipuri বুলিয়া মি যেতা ভিডিও দেছু, পয়লা নিয়ামপা মানুয়ে চাসি করেছি। পিছেদে লাই লাই খানি কমেছেগা, পিছে বারো চানা করেছি, এসাদে or, Wuhan up down or. তো মি উহানে মোর হাবি বেইবুনিরে মাততৌ, ঠারহানরে যদি পানা পারাই, উতালে সোশ্যাল মিডিয়াত যেতা তুমি কাম কররাই, তানুরে মি মাততৌ আমার ঠারে ইয়ে করো, আমার ঠারে ভিডিও দেই, আমার ঠারে এপে মাঝে কন্টেন্ট হংকরিয়া এপে কা করো, আমি হাবিয়ে চেইক, আমি হাবিয়ে চেয়া আমি পানা পেইক, আমার ঠারহানরে আমি পানা পেইক, আমার ঠারহানরে গজেদে কায়া যানার ব্যবস্থাহান আমি করানি লাগতই গো। আমি না করলে কুঙ্গই করেইতাইতা? গজেদে কায়া যানা কাউকেহান আমারতাই এপে মাঝে দেনা লাগতই। ওহানলো আমি লাই লাই, আমি গজে কায়া যিকগা, ঠারহানরে চিন্তা করিক। আমি ঠারহান না গুজুরলে, ঠারহান না পাকরলে, ঠারহান না হিকলে, ঠারহানরে আমি চিন্তা করানি নুয়ারতাঙাই। এহান, ওহানকা মি আজিকার দিনে মি ওহানি মাতুরি। আকাশ, আকাশ, ধন্যবাদ যুক্ত হওয়ার জন্য। Like done. Okay, thank you. আকাশ, তুমি আমাকে পেয়েছো এখানে গিয়ে ফেসবুকে? যেসব পাচ্ছি, একটাতেও তোমার ছবি দেখলাম না। কি বলে গো? আমার ছবি দেওয়া আছে তো। কি খাইছেন আপনি? আমি কি খাবো? আমার ছবি দেওয়া আছে, তার মানে তুমি পাওনি। চুপ করে গেলে আকাশ, বলো। না। Thank you. খুব হাসি পাচ্ছে না? দুষ্টুমি। হ্যাঁ, ঠিকই তো। তোমার ঠাকুর গড়া হলো? অঙ্গসাজ হলো তোমার? আজকে কাজ নেই গো দিদা। ও আচ্ছা, ও সব সময় থাকে না? আমি ভাবলাম সব সময় করো। আজকে ফ্রি নাকি? কাজ নেই, আজকে ফ্রি। আজকে ফ্রি, কাজ নেই না? আচ্ছা, মজা তাহলে। বাড়ির সবাই ভালো আছেন? হ্যাঁ, ভালো আছে গো, সবাই ভালো। তো তোমরা সবাই ভালো আছো? হ্যাঁ দিদি, হ্যাঁ, সবাই ভালো আছে এখানে। তোমরা ভালো থেকো। তোমাকে দেখলে আমার সোনার গৌরাঙ্গ মনে পড়ে, তোমার কাছাকাছি যে সোনার গৌরাঙ্গ। ওখানে ঠান্ডা কমে গেছে? এখানে ঠান্ডা কমেছে, একটু একটু আছে, কখনো হয়, বেশি ঠান্ডা নেই এখন। দিদা, সত্যি করে বলো, কতজন দাদা তোমার? না, না, ওইসব কিছু না। ওসব কিছু না। আমি ওসবে ধার ধারতাম না। আমি পড়াশোনা করেছি, তারপরে বিয়ে করেছি, চলে এসেছি, ব্যাস। আমি পড়াশোনা করে ভালো পেতাম। কলকাতা ছিলাম, পড়াশোনা করতে গেছিলাম। কলকাতা অনেকদিন ছিলাম, শিলং ছিলাম। তারপরে ওইভাবে পড়াশোনা করলাম, শেষ করলাম। একটু রাধে রাধে জপা করে চশমা দিলা গো। হ্যাঁ, আমাকে তো এনে, হ্যাঁ, গরমকাল। গরম। আমাদের এখানে ঠান্ডা আছে একটু একটু। হ্যাঁ, তারপর ওই চাকরি করলাম কতদিন, বিয়ের আগেই চাকরি করেছি। তারপরে ওইটা চাকরি করলাম, তারপরে আবার পড়লাম, পড়াশোনা করে বিয়ে করলাম, চলে আসলাম। ওইসব কিছু নেই, ওইসব দিয়ে কি হবে? নিজের কাজ করো আগে, মন দিয়ে কাজ করো, ওই দিয়ে কি হবে? মন দিয়ে কাজ করো গো। উল্টো পাল্টা কথা না? ঠিক আছে, আমি আজকে শেষ করছি। তোমরা সবাই ভালো থেকো, আবার দেখা হবে। ধন্যবাদ জানাই সবাইকে যুক্ত হওয়ার জন্য। কাকিমা, অনেকদিন, ও, আনন্দধারা। কাকিমা, অনেকদিন পর তোমাকে দেখা, ভালো আছেন? হ্যাঁ, খুব ভালো আছি। খুব ভালো লাগলো আনন্দ দেখে, আনন্দকে দেখে সত্যি ভালো লাগলো। অনেকদিন পরে দেখা হলো তোমার সঙ্গে। হ্যাঁ, অনেকদিন পরে। তুমি কি দেখো না আজকাল লাইভ? আকাশ কিছু দুষ্টুমি করেছে, দেখছো তো? হ্যাঁ। ভালো লাগলো, আনন্দ, ভালো আছো তো? কাকিমা, আমার সেই চ্যানেলটা ব্লক করে দেওয়ার পরে আমি আর ওই লাইভে কাউকে আসি টুকটাক, কিন্তু আপনাকে দেখতে পাই না। ও, চ্যানেল ব্লক হয়ে গেছে? আচ্ছা। হ্যাঁ, তুমি একবার বলেছিলে এই কথাটা। না, আসলে আমিও মাঝখানে লাইভ করা বন্ধ করেছিলাম, তারপরে আবার শুরু করেছি। প্রায় এক মাস হলো আবার শুরু করেছি, এক মাসের উপরে হলো শুরু করেছি। তো ধরো 40 দিনের মতো হলো। আবার শুরু করেছি। আমিও অনেকদিন বন্ধ রেখেছিলাম লাইভটা। তো যাই হোক, তোমাকে দেখে খুব ভালো লাগলো। তুমি কি আবার চ্যানেল করেছো? করো একটা। যদি ব্লক করে দিচ্ছে তো অন্য একটা করো। আর কেন ব্লক করেছে ওইটা জেনে নাও, কারণটা জেনে তুমি ওইরকম কিছু করো না। আসলে ওদের অনেক কিছু ঝামেলা থাকে, তো ওতে বোধহয় হয়েছে, কি হয়েছে বা আমি তো জানি না। আরেকটা নতুন করে করো। নতুন করে করেছো, আনন্দ? আজকে কি করে পেলে আমাকে? আমি ওই বিকেলেই আসি এখন। ধরো, 4:30, 4টা, 4:30টার মধ্যে চলে আসি বিকেলে। আর রাত্রেবেলা আর বসি না, কখনো সময় পেলে তবে। আর ইচ্ছে করে না রাত্রেবেলা বসতে। না কাকিমা, করি না, আর ভালো লাগে না যেন, আর কিছু করি না, মাঝে মাঝে লাইক করি। আচ্ছা, আচ্ছা, আচ্ছা। আচ্ছা, খারাপ লাগলো শুনে, তোমার কথা শুনে। আসলে কি হয়, এখানে একটু না কাজ করলে ভালো লাগে মনটা, আর নিজেকে ব্যস্ত রাখা যায়। ছোট ছোট করে কিছু করলাম, তো ওই আর কি। ভয়েই লাগে এসব যখন শুনি, ওই চ্যানেল ব্লক করে দিয়েছে, তো আমারও ভয় লাগে, কি বা কখন বা কি করে। ভালো, ভালো লাগলো আনন্দ তোমাকে দেখে। ধন্যবাদ জানাই লাইক করে দেওয়ার জন্য। লাইকগুলো করে দিলে ভালো লাগে মনটা। যারা উপরে আছেন, লাইক করে দিন। খুব ভালো লাগলো আনন্দ তোমাকে দেখে। আসবে, আসবে, একটু কথা বললে ভালো লাগে, আমারও ভালো লাগে। হ্যাঁ, বিশেষ কথা হলো কাকিমা, কেউ যে ব্লক করেছে আমি কি করে জানতে পারলাম না যে কিভাবে হয়ে গেছে? আচ্ছা, ওইটাই তো কথা, কেন ব্লক হলো? এটা তোমার মেইলে বোধহয় এসেছে, তুমি মেইলটা খুলে দেখেছিলে? কেন ব্লক হলো তোমারটা? কারণটা তো নিশ্চয়ই বলবে ওরা। মেইলে হয়তো বলতো, জানি না গো আমিও, এই মানে অভিজ্ঞতা আমারও নেই যে কেন ব্লক হয়। মানে এমনি শুনেছি ওই, ব্লক হয়ে যায় বলে শুনেছি। কি করে হয়? একবার তো এক ভদ্রমহিলা ওই এখানে ইউটিউবে বলছে যে ওনার নাকি ব্লক করে দিয়েছিল। তারপরে তো ওর ভীষণ মন খারাপ, মন খারাপ। তারপরে আরো কতদিন পরে আবার ব্যাক করেছে। জানি না এটা আবার কি হলো। আবার ব্যাক করেছে, তারপর আবার করতে শুরু করেছে। ওরকমও শুনেছি, ব্যাক করেও দেয়। তো কি করে আমিও বুঝি না গো। Thank you সবাইকে, ধন্যবাদ জানাই যুক্ত হওয়ার জন্য আর লাইকগুলো করার জন্য। লাইক করে দিন, ভালো লাগে। ওইটাই খারাপ লাগে, কেন করলো এটা না জানলে তো ভালো লাগে না, না? করতে পারো আনন্দ তুমি আরেকটা, মানে একটু জেনে বুঝে পড়ে, একটু নিয়মগুলো জেনে টেনে করলে ভালো হবে, আশা করি ভালো হবে। কারণ একবার তো করেছো, তো ভালো হবে আশা করি। ঠিক আছে, আজকে এখানেই রাখবো। আবার দেখা হবে একটা লাইভে। কালকে আমি আবার আসবো, আবার দেখা হবে। আনন্দ, ভালো থেকো, আবার এসো। আকাশ, আনন্দ, বরুণ, সবাইকে ধন্যবাদ জানাই। অম্লান দাস এসেছিল আজকে নতুন করে। তো যারা নতুন, আমার চ্যানেলটা ভালো লাগলে আপনারা লাইক করে দিন, ভালো লাগলে সাবস্ক্রাইব করে দিন, শেয়ার করে দিন। আমি এখানে ভাষা শেখাই, আপনারা যদি ভালোবাসেন তাহলে শিখতেও পারেন ভাষাটা, নতুন এক ভাষা। আমি আমার ভাষাটাকে আমি খুব, সবাই তো নিজের মাতৃভাষাকে ভালো পায়, তো আমিও পাই। তো ধন্যবাদ জানাই সবাইকে, আবার দেখা হবে আর একটা লাইভে। ধন্যবাদ, নমস্কার। আবার দেখা হবে।